ธรรมสวัสดี สวัสดีต๋อนบ่าย ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ขณะนี้ท่านตังหลายก่ำลังฟังรายก๋าน สิริธรรมกำเมืองนะ ของท่านอาจารย์ พระครูสิริธรรมบัณฑิต ผศ. ด็อกเตอร์ เนาะ รองวิชาการวิทยาลัยสงฆ์นครลำปาง ซึ่งท่านอาจารย์จะมาปบปะกับศรัทธาญาติโยมช่วง 16 นาฬิกาถึง 17 นาฬิกาทุกวันพฤหัสเนาะ แบ่งกั๋นคนละชั่วโมงกับอาตมาภาพ วันนี้ท่านอาจารย์ได้ติดภารกิจไปประชุมเรื่องราวเกี่ยวกับงานวิชาการ แตนท่าน ผอ. วิทยาลัยสงฆ์นครลำปาง ท่านอาจารย์พระมหานพดล สุวรรณเมธี ได้มอบหมายหื้อท่านอาจารย์ไปประชุม ทำหน้าตี้แตนท่าน ผอ. เปิ้นเนาะ ตี้วังน้อยอยุธยา ก็บ่สามารถจะมาเข้าจัดรายก๋านได้ ก่อความบ่สะดวกนะ เพราะว่าระหว่างเดินทางอยู่ ก็จ๋ำเป๋นจะต้อง ถ้าสัญญาณบ่ดีมันจะขาดจะหายจะหลุดไป ทำหื้อศรัทธาญาติโยมฟังบ่ต่อเนื่อง เลยส่งไฟล์เสียงมาหื้อกับอาตมา หื้อได้ดำเนินรายก๋าน ส่งสัญญาณเข้าไปตี้วิทยาลัยสงฆ์นครลำปางแตนเนาะ ศรัทธาญาติโยม ขณะนี้ท่านอาจารย์ได้ส่งไฟล์มาเรียบร้อยแล้วเนาะ ซึ่งก็เป๋นไฟล์เสียงของหลวงป้อพระครูอุดมสิริทัศน์ วงศ์สวรรค์ วงศ์สวรรค์ผูกตี้ 9 ต๋อนต้นนะ เปิ้นจะแบ่งเป๋นสองต๋อนเนาะ ต๋อนต้นใจ๊เวลา 34.10 นาทีนะ ศรัทธาญาติโยมติดต๋ามฮับฟังกั๋นได้แล้ว ณ บัดนี้เน่อ ศรัทธาตังหลาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหันตุวัง ขันติสามิติ สาอันตะโว ดูราสัปปุริสะตังหลาย งานนี้ใหญ่นี้จักเล่าเถิงนางงานนาวอิสิตาลา นิกายข้าจักฮ้อง ประเทศต้องเวียงใจ๋ กำแดนไก๋ บ่ฮอดได้ 30 โยชน์กะนั้นนา สุริยาส่องแจ้งตวง ทุกแห่งจุมปูยอดบุญ จุมอลาลงจากฟ้าไปบนสู่ไพศาลป่ากว้าง เปื้อก่อสร้างปางละมีเป๋นราศีนี้ ป่าไม้ดังกล่าวไว้แต่หนหลัง นิยายยังไปแจ้ง เปื้อจิ่งแสงแต่งสนามวันตัสสะละมิงกะเน ดังนี้เป๋นต้น ไอ้กะนานั้นไส้ยังมียักษ์ใหญ่อา ใจ๋มัวดำมืดเศร้า หังอยู่เฝ้าดงตันนันตา มันเหมือนวอกปีกหางออกดังสะกุณา มีเตจะองอาจบินขึ้นอากาศยามเดียว สัตว์ลงเขียวปากกว้างบ่องอาจอ้างไปก๋าย มีจื้อหมายว่าไว ว่ายังใหญ่กุมปีมันหันเจ้าบุญมีน้อยเน่น ลงในเขตแดนมัน จิ่งเร็วปันตวนหา มาลองกล่าวกำลำหวัง ดูราจายคำจื้นจ้อย ตั๋วมึงน้อยนักหนาสันใด จะองอาจนำมาประมาทยังกู คงจุมปูลบฟ้า ลมฟ้าไผ่บ่กล้ามากายมึง เตี้ยงต๋ายความอนา กูจักฆ่าเอากิ๋น คนแต๋วดินลุ่มฟ้า กุงบ่ไหวนาใจ๋ยิ่ง จักตานุสิ่งตอบถอย ว่าข้าหม่อนน้อยแต๋วมา กิตตานาไฟอ้าง จักก่อสร้างปังละมี ยุงดงลีป่าไม้ ของเต้าใหญ่จุ่งคุณนา อดโตสาผลค่า อันใบนางกระตำธรรม ยักษ์ใจ๋ตำรอบถอย ว่ากูบ่ป่อยมึงไป ของกิ๋นได้ล้ำเลิศ ของกิ๋นนั้นเกินมีมา มันเลิกต๋าอ้าปาก ถอดดาบลากมาหัง เจ้าสายต๋าน้อยนั้น ก็โอกั๋นกำดีบันตัน จุ่งหนีพางค้าง ปู้นตานตั้งตั้งไป แม่นมีใจ๋คนเฮาต๋น ตันเต้าเตี้ยงมันลัดนา ยักษ์โกธาเดือดไหม้ กำต๋ามไหลอำปันแต่ง เจ้าจอมแป๋งเลอละแล้ว เอาดามแก้วกวาดไกว ยักษ์ต๋าใสแขนขาดตก เหียละละเหลือดิน มันเมาวินคนใหญ่ ต่อแขนได้ตันต๋า เสกการถังเรียกร้องดัง ตั๋วฮ้องดงลีบอกหลวงมีบ่น้อย ได้ 500 เป๋นพระมัน อยู่ในสันฐานเขตคงเข็น ประเทศฮ้องแดนมัน ก็เอากั๋นเป๋นหมู่แล่นสาสู่มาหัง อย่ามาอย่าคอกคอก ยีเขียวออกเป๋นสาย เต้นเป๋นลายควงไขว่ หักกิ่งไม้ถมทำเจ้าต๋นงามองค์อัน ก็จริงวัตนุสิงห์ เสียงดังผิงมีก้องสนั่น ฮ้องหิมมาปานลวดบานดัง เกิดไกลเป๋นไฟไหม้หลวงหลาย หมู่วอกต๋ายกระด้างเหลือง เศษข้างแต่ยักษ์ข้างไฟลามมา เอาไม้หังยักษ์ใหญ่เป๋นควัน ยักษ์กุมภัณฑ์ร้อนไหม้กำ หังได้มาอมป้อย บ่สมไฟอ้างไฟยังข้างติดหัง มันจึงกางปีกอา บินขึ้นฟ้าสะปันเถิงสวรรค์ ตุ๊กห้องตั๋วเขตต้องมหาพรหม ไฟบ่ยอมดับบอด มันจึงตอดลงมา สู่กงกาแม่น้ำ จึงเข้าใก้ไฟบ่ซ้ำดับ ไอร้อนหลายหลายนักแก่ มันจึงแผ่คืนมา ย่อมือตั้งใส่เก๊าไว้ ตึงเจ้าบุญจูหวังของอินดูโพนค่าของยาจาเรียวไว้ จ้วยดับไฟหื้อคัง อย่าหื้อความนาสูง มรณะต๋นโสภาโนเนา อันยังเท้าตูนสั่ง อดคุณนางบ่ได้ จึงเข้าใก้ดับไฟ ยักษ์ดงไฟป่าไม้ ก็น้อมไหว้ไขจัง ว่าขันแดงมหาราชเจ้ายศตั๋วเต้าอาสา ปึ ก๋างโลกใต้ เจ้าใค่ได้สิ่งอันใด จุ่งจักไขกล่าวถ้อย แก่ข้าหม่อนน้อยเร็วปัน กาจักผันน้องนาว ถวายแก่เต้าตันใจ๋แลนาง เมื่อนั้นสินตานาฏน้อยเป๋นจายจื้นจ้อย จื้อจักธนุสิงห์ สมคะนิงใฝ่อ้างจักอยู่สร้างปาง ละมีจ๋างกำดีอ่อนอ้อย ขันตอมถ้อยยักษ์ขัง ว่าดูรายักษ์ผู้เฒ่า เฮานี้เล่าจึงธนุสิงห์ บ่กะนิงใค่ได้ของโลกใต้ ได้เงินคำใส่มาจ้าง ผาสานกว้างปุรีเฮาละนิ่งละไว้เข้าป่าไม้ดงนา ผังตะนาไปอ้าง จักอยู่สร้างปาง ละมีบวชเป๋นจีป่าไม้ ซอสายกิ๋นหัวมันตัน เกยหันตี้เก่าแห่งต้านเจ้าฤๅษี ในดงตี้แห่งห้องคง เขตต้องแดนใด จุ่งจักไขกล่าวแจ้งหื้อฮู้แห่งตางไปแด่เต๊อะ ว่าอั้น ตี้นั้นพญายักษ์ต๋นใหญ่ จึงน้อมมาไหว้เจียรจา ว่าศาลาใหญ่กว้างอันจักอยู่สร้างกระตำธรรม ในดงดำป่าไม้ ขังหากได้หันอามา มีศาลานึ่งใส จุ่งตี้ใก้ ณ ตี้เจ้าฤๅษีต๋นเก่า ต้านได้เข้าสู่มังลานา แม่นมหาราชเจ้าจักไต่เต้าเตียวไป ยังมีไก่สะน้อย ข้าหม่อนน้อยจักนำไปกั๋น จากไขกล่าวแล้วก็นำต๋นแก้วบุญนัง ไปยังศาลาหลังใหญ่ อันอยู่ไก๋แดนมันแล้วอับปัน ปงขาดแก่เจ้านาฏบุญมิง ว่าจุ่งอยู่สวัสดีเตี้ยงเต้า เป๋นฤๅษีเจ้าอยู่สำราญ ลูกไม้หวานมีหมาก หัวมันหากมีหลาย จุ่งคงฝ่ายกิ๋นตังเข้า ตุ๊กคำเจ้าพังวนาตัดตัณหัง เมื่อเจ๊าเตี้ยงได้เข้าสู่เนรปาน เจ้าเจียงคันนาฏน้อยจิ่งก็ถ้อยไขจาง ว่าดูราพญายักษ์ต๋นใหญ่ จุ่งผ่อไขว่ดงไพร อย่าหื้อคนใดตังหน้าซอกซอนลามาหา จุ่งฮักษาอยู่เฝ้าตุ๊กคำเจ้าแลงงาย สัตว์ร้ายหลายมวลหมู่ อย่าหื้ออยู่ในแดน จุ่งเฝ้าแหนอย่าขัน อย่าประมาทลาสา แม่นไผมาถามข่าว อย่าได้กล่าวไขปัน ยักษ์กุมภัณฑ์องอาจ อำเพียหวาดหวั่นต๋า แล้วก็ลางไปสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ส่วนจังตะอนุสิงห์ ลูกเป่าปิ้งบ่เศร้ากั๋น ยักษ์เฒ่าละไปก็อันติตันใจ๋ตะลงแปด มวลเก๊าแก่นเป๋นราชินี แป๋งใจ๋ตี้จื้นจ้อย นั่งนาน้อยก้อยภาวนา ดับโศกาโศกไหม้ ยุงป่าไม้บำเพ็งธรรม เปื้อตระกำบำกำให้เอาจั๊นฟ้าและเนรปาน ก็มีหั้นแลนา วิภาตายะรันติอาญากั๋น คืนนั้นนาแล ลุงสายฟ้าปุงควายมา ต่อบุญทานต๋นองค์อันบ่หันน้อยอานันต์ จักกะนุสิ่งเจ้าว่าคะนิ่งจะใจ๋ ว่าน้องอนาถไท้ไปไหน ลึงอยู่ในผาสันติแต๊นา อาจจ้องนมเต้าผู้อทรกิ๋นกั๋ว จึงไปสู่หอใน หันประตู๋ไขตาไว้ จึงเข้าใก้ ผ่องก็แอแยง บ่หันจายแป๋งหนุ่มเนา ตังเสื้อผ้าผางให้สุนดับ กมผาบปายละวาน ธนัวอาจเรืองไร้ บ่หันในสักจานเจ้า แล้วลวนไปมาหันตี้ฟ้าตี้แจ้งในลักษณ์แห่งกำลา น้องปุทธาอันผ่องว่าข้าน้อยอานอ อิสินตาลาปัดผากตาปี้เจ้า ตี้ป่าเศร้าดงตัน หลายคืนวัน อันใดตันป่าไม้ตุ้ยหัง ยังลานจาปี้ไทย กำเป็ดไหว้เป๋นจายนาบุญไหล น้ำหลอดป่าสายยอดสามิกา วางใจ๋มาจื้นจ้อยก๋าย เป๋นสุขห้อยไปใน ว่าสายใจ๋ยามจ้า บ่ปอนาคอยยิงเมา เปื้อแป๋งนางไก่กับเมียใหม่สู่กั๋วกั๋นทา บ่งธรรมะเมียเก่า กะโศกเศร้าเหลือใจ๋ จักอยู่ไปลำบาก ขอเจียรจากลานี้ ไปยุ่งดงลีป่ากว้าง เปื้อเสมสร้างปำเป็งธรรมขององค์คำปี้เจ้ากับหน่อเนาสู่กั๋นทา จุ่งตี้ข้าเตียงเต้า อย่าลืมเข้าโดยแลง จุ่งฮักแป๋งเมียน้อย อย่าละป่อยวางไก๋ เยียวมีไผมาต้อง ตังข้าน้องยามอ่อนกว่า ผู้ทอนปี้เจ้าได้โศกเศร้าหลายหน อย่ากังวลร้อนไหม้ อย่าเข้าป่าไม้ตวยห่างกัง ขอลาก้อยอาก๋านจากพระบาทหัวควัน ก้อยปางกั๋นจัดอ้างกำ บับก๋านอย่าร้อนมีแดดเต๊อะ เมื่อนั้นวงสวรรค์หน่อเต้า ยนต์เยืองยาวพำ หัวใจ๋ฮู้ความในตี้แจ้งหลัง หลักแห่งกำลาอินโศกาตำก้อย น้ำต๋าย้อยเป๋นสาย โศกทุกข์อาลัยเหลือแล เกิดเต็มแผ่ภายใน หัวใจ๋ไหวสะท้อน นึกห่วงขององค์คำ ต๋ามัวดำมืดเศร้าเศร้า เป๋นเจ้าล้วนสลบลงไป ก็มีหั้นแลนา อันตรงผู้ลังโกลาลังจะตังในกานั้น นั้นใสโกลาหลใหญ่เกิดมีมา ในผังกาผาสันแห่งเต้าราชวงศาวันนังกำนังเข้าใจ๋ ข้าใจ๋คนอยู่ใก้อิงใจ๋ อันเจ้าบุญไพศาลยมเต้า เขาฮ้องเป่ากั๋นมาว่าเวยเวย สะมนมุ่งกั๋นอยู่หัวใจ๋ จุ่งมาไหว้ญาติเจ้า พระเจ้าฟ้าสยบกายคนตังหลายตกสะหลังเอากั๋นฟังไหลลงมา ตังตุงกั๋นตังโนเนาตังแม่เจ้าตังแก่นจันทน์ นางกำนันอามาตย์ตังจันตาวาสกุมาร เขาสนสารแล่นเต้น ฮุกเป๋นเส้นไปมาสุกัณฑาและจันตาวาส กุมตะกุมตาวราชองค์คำ เอามือกำลูบไขว่หายาใส่ ยาลมตังยาลมยาแก้ใส่ ยาน้ำแจ่ตาตั๋ว เอาตบหัว ส่วยนางบ่เนินจะเฮิงนาน พระผู้ปันโนไทย ปืนคิงได้เมืองตา ไร้สันติมังดังเก่า แล้วก็เล่าใค่จะหื้อสุกัณฑาน้อยนั้น ตังอามาตย์เสนา ตังโยนตังแก่นเฒ่าเมือง หมู่เมืองเก่า จุคนคนก็มีอันแท้นาน ตี้นั้นจันตาวาสกุมาร จึงตูนสันนมไว้ว่าคันแดง ปีไทยอาลันจางกวนตุ้ยอังโนราจุงจะจะดาไป แม่นบ่ไหวรีบเอากวางนางเต้าไก่ตังกะสังจอมกวางผู้บุญปานางขอบุญกวางปี้เจ้า อย่ามัวเศร้าหมองใจ๋กั๋นอาลัยห่วงข้องนั่งอยู่ห้องโศกาบ่เป๋นยาสักกัง เต้าลำบากตั๋วคิง จอมนางอิงนี้กวางก็เตียงว่าบ่ตันไกล ควรตวยไปอย่าจะจักตันนอลาบ่สงสัยจะแลนา ว่าอันเมื่อนั้นมหาศาลเจ้าว่าจึงตานเล่าใค่จา ว่าดูราจันตาวาสนางน้อยอนาถสายตา หนีไกลจากห้องไปสู่ต้องแดนใด บ่มีใผฮู้ได้ว่าหนใต้หนเหนือ ปากกว้างเหลือล้ำมอ เอาจางออกตางใด นึ่งใส่ใจ๋น้อยนาดได้จางขาดเป๋นสาย ว่านางผันภายเข้าป่า อย่าได้กว่าตวยไปสุดวิสัย แต่เล่าปิงจึงเศร้าหมองอาคีแลนา ตี้นั้นจันตะวันจึงน้อมบานข้าสัตถัง ว่าขอปาตาปี้เจ้าจุ่งกึ๊ดเล่าปางหลัง เมื่อเฮายังอยู่ห้องประแดนต้องปัดจันตะปัวลิง บ่หันชมสาลีนอนเนา เอายังไต่เต้าตวยหัง บุญยังปานำจรปะใส่ยอดนาลิง บัดเดี่ยวนางหนีภาคนา บ่ใจ้จาเฮิงนั้นควรนะ ผู้บ้านปี้เจ้าริมไต้เต้าหานาง อย่าใจ้จ่างละไว้ ข้าน้องไท้ของอาสาแม่นนางจั่งว่าไว้วาง อย่าได้ตวยไปคนยิ่งในโลกลา ยามคนกลางหากจะแข็งดังบ่แป๋งสักหยัน โคตรหายขาดย่อมปิยากั๋นปะโสภานาถน้อย ข้าจักก้อยวอนจั่งแลนาง เมื่อนั้นพระอาจารย์เจ้าตนองค์อันได้ยินจันทวาสไขจา โสมนัสสัง จื้นจ้อยจิ่งก็ถ้อยกำไปแก่งเสนาในมนต์มุ่งยังคงอยู่นำหน้า ตังสุกันทะนอเนา ตังแม่เฒ่าราชมาร สุกันทะนองเนา จุ่งอยู่เฝ้าหอใจ๋เสนาในจุผู้ จุ่งจักอยู่แก้มเมืองพระบุญเรืองแม่เฒ่า จุ่งเป๋นเก๊าแก่ปัญจานังกัญญาจุผู้ จุ่งจักอยู่เจยบ้านเฮากับกุมารจันทวาส จักก้อยกั๋นละไปสู่ดงไพรป่าไม้เปือง ส่อสายตวยหายังอิสิงตะละนอเนา แล้วจักปองเต้าขึ้นมากั๋นหนอปุทธาจาขัน ไผบ่อาจจะขาน นางนงกั๋นหนอเนางามบ่เศร้า สุกันทายินโศกังบ่น้อย ตุ๊กขาก้อยนักหนา บ่อาจจักห้ามได้ กวางเต้าไท้เอาต๋าย นั่งอยู่ได้บ่ปาก ตุ๊กผู้หากเหมือนกั๋นก็มีหั้นแลนา เมื่อนั้นมหาสันเจ้ากับนางหนอเนาเจียงคาน คือกุมารจันตะวัน เข้าห้องอาจผางกา จันแต่งดังเครื่องใจ๊หื้อพร้อมไว้จู๋พระกั๋น แล้วสองผู้ปันปี้น้องก็ลงจากห้องหอใจ๋ สยองไปวาวาดโดยอาก๋านไปบน เตบันตุนจักจ่องนำสองปี้น้องบุญหลาย คือปันภายใบนางไปตางนางหนอนา หนีไปส่องนงไปตางกู่ไว้นาสู่ดงดาน เถิงสถานป่าไม้เขตยักษ์ใหญ่ กุมปีตามันดีเล็งผ่องหันสองหน่อกษัตถา รูปโสภาบ่เศร้า สยองเข้าเขตแดนมา มันโกธาเดือดไหม้ ว่าคนตำต๋ายสามาน ตั้งใจ๋หันเจนกว่า สยองเข้าป่าแดนกู มันขึ้นจู๋บนฟ้าไว้ บ่จาบัดเดียว ฮ้องเกลียวเกลียวเข้าใส่ ว่าอ้ายถอยได้สัตว์ถูกคำหัวกูบ่ผ่อง สูนี้หล่อหาต๋าย สูอย่ามาอย่าปนได้ จุ่งลงสู่ต๋ายเร็วปัน ส่องโสภณหนอเต้า ก็ลงสู่ดาวยักษ์คา ธรรมอาญามันเก่า เปื้อใค่ฮู้ข่าวเตวีเจ้าบุญมีหนอเต้า หยุดเยียะยาววงสวรรค์ จริงจังผันเก๊าถ้อย โดยกำจื้นจ้อย อภิยังว่าดูรามพญายักษ์ต๋นเป๋นเจ้า หยุดตั๋วเต้าดงนา สองเฮาต๋าปี้น้อง มาสู่ห้องดงไพร เปื้องใส่ใจ๋น้อยนานอังคราชเตวี อันภาคนี้จะคังมาปากว้างดงตัน ผ่อบ่หันเต้าไทยอันอยู่ใต้ดงนา บ่ใจ้มาขนำลบปราบเต้าต๋าดงธรรม บ่ใจ้ใจ๋ดำมืดเต้าประมาณเจ้าราชา จุ่งคุณน้ำพายแพ่ง อดตนแก่สองใจ๋ แม่นหันนางก๋ายแสดเต้า ของจุ่งกล่าวไขปันแด่เต๊อะ ตี้นั้นนะกุมภียักษ์เฒ่าอันเป๋นเจ้าดงไพร จิ่งจักไขเก๊าถ้อยแก่เจ้าหน่อน้อยสองสลิง ว่ามีสูหนีจากข้า บ่าเดี่ยวนี้มันมีรถเหลือน้อย มันก็ยังว่า จื้อเก่าอ้างนามใด จุ่งจักไขอย่าจากกู จุ่งป่าหลายปี๋ บ่หันหน้าดีหนอเนา รถสี่ล้อ จักไก่เต้าหล้าดงไพร แต่ว่ามีในวันนี้ เมื่อก่อนกี้ยังมีจายคนนึ่งใส จื้อหน่อไทยจังสานุสิงห์ ชมเป่า ปิ๊งบ่เศร้าเตียว ไต่เต้ามาหาเต้า ใค่จะกล่าวอ้าง ว่าจักสร้างปั๊มมาเป๋นธรรม แล้วปานกำสั่งไว้ หื้อผู้ใดฮักษาตั๋วน้ำปากว้าง เดี๋ยวเฮาจะถาม เขตต้านสร้างบารมี สัตว์ดงตี้น้อยใหญ่ คนลงใต้ยิ่งใจ๋ แม่นพันภายใต้เต้าล่วงเขตเข้ามา มีอาญาปงขัน หื้อกั๋วลาดเอากิ๋นสองนารินทร์หนอลา กูเตี้ยงข้าดีเหลือของกิ๋นดีมาไก๋ ใผจักละไว้ป่อยวางไปนั้นจา ตังสุตั๋วส่วนพระมหาสัตว์ ได้ยินยักษ์เฒ่าไขจังใจ๋ดีมาบ่น้อย ว่าเจ้าจื้นจ้อยจังสานุสิงห์ เป๋นกูปิ๊งแห่งข้าไปดีนา อยู่ตางใดจุ่งเร็วไปอย่าจ๊า ใผบ่ข้ามาปันยักษ์กุมภัณฑ์ต๋นใหญ่ ใค่หัวใส่หาหังว่าสูนี้นาเอาใบ ใจ๋แต่ใส่ว่าเป๋นเมียนี่ละ เสียงแบบเบาจารีตเก่าประเพณี สูงบ่หยาบจ๊า กูจักฆ่าสูกิ๋นยักษ์กุมภินใจ๋ ยำยกยังดาบดาฟันเจ้าวงศวรรค์น้อยนาฏ จิ่งสานันอากปวงบาทตันตา เป๋นนาคายาวใหญ่ออกมาใส่กุมภัณฑ์ ลัดปันหวั่นก้อนเกว ยักษ์ปากเบวเต้าตังจันทร์ นักยินหวั่นเข้ามันเอ็น ลูกหลานภายใน ยักต๋าใส่บาปเศร้า กว่าได้เข้าสู่มรณัง จึงจะอ่อนอ้อยว่าข้าหม่อนน้อยยินกั๋ว ขอเจ้าเหนือหัวผายโผด ป๊นจากโต้ษตางต๋าย แม่นเจ้าหมายใค่ได้ของเครื่องใจ๊ได้ได้ อันมีในป่าไม้ตั๋วข้าไท้จักมา แม่นจักไปหาเนาะเนา ตี้บ้านเก่าดงดำ กาจักนำเตียวกว่า คือหันนอลาเตวิง จะแลนางกัญญาข้างเก่าแต้วเจ้า ต้นแก้วหนองปุตตา มีคุณนาอันมาก จึงป่อยนาคตันตาหื้อยักขังบาปเศร้าเตียวก่อนนานำไป ไปหานางนาฏน้อย งามจื้นจ้อยอีสิงห์ทารา ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังวงศวรรค์ องค์ตี้เก้าก็บังคมสมเร็จสังระเด็จแล้วเต้านี้ก่อนแล ศรัทธาญาติโยมตังหลาย จบลงไปเนาะ กราบในเมตตาหลวงป้อท่านพระครูอุดมสิริทัศน์ ครูบาอาจารย์ ตี้เมตตาพระลูกพระหลานลูกศิษย์ลูกหานำพระธรรมเตสนา วงสวรรค์ผูกตี้เก้าต๋อนต้นเนาะ มาเตสน์เตสนาออกอากาศตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ในรายการสิริธรรมกำเมืองของท่านพระครูสิริธรรมบัณฑิต ซึ่งวันนี้ท่านอาจารย์ได้มอบหมายหื้ออาตมาภาพเป๋นผู้ดำเนินรายการ จัดรายการแตนท่านอาจารย์วันนี้ ก็กราบขอบคุณท่านอาจารย์ ตี้ไว้วางใจ๋ ตี้มอบเวลามอบความรับผิดชอบเมื่อหื้อเกล้ากระผมได้รับผิดชอบตอบแตนคุณของครูบาอาจารย์เน้อครับ ต๋อนนี้ก็ได้เปิดเรียบร้อยไปแล้ว ศรัทธาญาติโยมเนาะ หลวงป้ออายุ 70 ปลายแล้ว ยังมีเสียงเตสน์ตี้ไพเราะ แล้วก็ไพเราะเสนาะโสตจับใจ๋เนาะ ทำนองท่วงทำนองมะนาวล่องของอี้นะ ตี้หลวงป้อเปิ้นเตสน์ไป หรือว่าผู้ชมดวงเอี้ย อาตมานี่ฝึกอย่างหลวงป้อบ่ได้อะ ศรัทธาญาติโยม แก่ล้ำเข้าไปแล้ว ปล่อยหื้อหลวงป้อเปิ้นเป๋นตนตี้นั่งสิริธรรมกำเมืองเนาะ ตี้นั่งของธรรมพื้นเมืองตี้เป๋นแบบเบ้าหื้อลูกหลานได้รับฟัง แล้วก็ศรัทธาญาติโยมตังหลายได้รับฟังต่อไปเมินๆ นานๆ เน้อหลวงป้อเจ้าเนาะ จริงๆ แล้วอู้กับครูบาอาจารย์ว่าจะหื้อหลวงป้อท่านจัดรายการเป๋นชั่วโมงคนเดียวไปเลยอี้นะ เหมือนกับตี้หมู่อาตมาจัดกั๋นเนี่ย บ่าเดี่ยวนี้เดี๋ยวจะเช็คดูระบบคอมพิวเตอร์ ระบบโน้ตบุ๊ก แล้วก็เครื่องถ่ายทอดของหลวงป้อ วันก่อนหันเปิ้นทำก๋านไลฟ์สดอะหยังต่างๆ อยู่ โอ้ ภาพเสียงคมชัดดีนะ ก็จะดูว่าถ้าหากเปิ้นมีลิงก์ของตั๋วเองได้ ต่อไปก็บ่ต้องผ่านลิงก์อาตมา หรือว่าผ่านลิงก์ของท่านพระครูสิริธรรมบัณฑิต สามารถจัดโดยตรงลิงก์สัญญาณเข้าไปสู่ 106.50 วิทยาลัยสงฆ์นครลำปางได้เลย ตอนนี้เวลา 16 นาฬิกา 41 นาที ก็ขอประกาศบอกข่าวสารงานบุญ หื้อศรัทธาญาติโยม อี่ป้ออี่แม่เฒ่าแก่ตังหลายได้รับทราบเน้อ งานตี้จะถึงเร็วๆ นี้คือวันตี้ 16 เนาะ เข้าสลากของเครือข่ายของครูบาอาจ๋ารย์ตี้จะจัดงานเข้าสลากตี้วัดม่อนพระศรีสองเมืองดอยนางแก้วนะ จะเป๋นเข้าสลาก ซึ่ง เป๋นส่วนก๋าง ตรงนั้นบ่ใจ้วัดนะศรัทธา แต่เป๋นสถานลานธรรม ม่อนพระศรีสองเมือง ตี้ประดิษฐานพระธาตุศรีสองเมือง พระเจ้าศรีสองเมือง สถานตี้แห่งนั้นเป๋นสถานตี้ศักดิ์สิทธิ์ เป๋นสถานตี้ปฏิบัติธรรม ตี้ครูบาอาจ๋ารย์แต่ก่อนเก่า หลวงป้อต้านเจ้าคุณมหาทรัพย์นรินโท และหลวงป้อเจ้าคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ ได้ร่วมกั๋นกึ๊ด ร่วมกั๋นสร้าง ร่วมกั๋นบูรณะปฏิ แล้วก็ลูกหลาน ครูบาอาจ๋ารย์คลื่นสีขาวของเฮา ตึงเจียงใหม่ ตึงลำปาง ตึงเจียงฮาย ได้ร่วมกั๋นพัฒนา บูรณะปฏิสังขรณ์ศาลา แล้วก็สร้างเจดีย์เป๋นตี้เรียบร้อย ศรัทธาญาติโยม ศรัทธาอี่ป้ออี่แม่ตี้ติดต๋ามก๋านทำงานเมื่อ 2-3 ปี๋ก่อน ก็จะได้หันได้ร่วมกิจกรรมกั๋นอย่างต่อเนื่อง ตลอดมา เมื่อเฮาสร้างเฮาแป๋งแล้ว เป๋นสถานทานธรรมแล้ว บ่มีกิ๋นบ่มีตานอะหยัง มันก็จะหม่นหมองเนาะ อี่ป้ออี่แม่ตังหลาย เปิ้นก็เลยจะจัดหื้อมีพิธีตานข้าวสลาก 12 เดือน 12 เนี่ยนะ ในวันตี้ 16 ตี้จะเถิงนี้เน่อ อาจ๋ารย์เปิ้นก็บอก ครูบาอาจ๋ารย์เปิ้นบอกว่า เอาสำรับไปคนละสองสำรับ ก๋วยสลากนั้น บ่ต้องเอาไปนัก บ่ต้องเอาไปหลาย เอาไปสองก๋วยปอ เอาไปตานข้าว ตานพระเจ้าศรีสองเมืองนึ่งก๋วย แล้วก็ตานออกนึ่งก๋วยเนาะ อันนี้ก็เป๋นกติกาตี้ฮู้กั๋นฮับทราบกั๋นแล้ว แล้วก็วันเวลาตี้จะไปก็ขอหื้อไปเถิงนะ ในวันตี้ 16 นั้น ไปเถิงเจ๊าๆ สักหน่อย 8 โมง 9 โมงก็ขอหื้อเถิงเนาะ เพื่อจะได้จัดเส้นจัดหยังกั๋นอยู่ ศรัทธาญาติโยม อาตมาภาพกับต้านอาจ๋ารย์ครูบาอาจ๋ารย์ต่างๆ พระครูอภิวัฒน์หลวงปู่ แล้วก็ต้านพระครูชลทานพิทักษ์นะ แล้วก็ตุ๊ลุงยอง หมู่นี้ หมู่อาตมาเขานี่จะไปล่วงหน้าไปก่อน 1 วัน ก็คือวันตี้ 15 จะไปเตรียมดาสถานตี้ ไปจัดรายก๋านตี้บนดอย หื้อศรัทธาญาติโยมได้ฟังได้ฮับทราบบรรยากาศต่างๆ เนาะ ศรัทธาญาติโยมก็เตรียมตั๋วกั๋นเน่อ ไปปบไปปะกั๋นตี้ปู๊นนะ เอาอีกงานนึ่งขออนุญาตฝากและก็อนุโมทนาขอบคุณกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ฝากฮ่ายฝากฮอม อันกระเบื้องมุงหลังคาตี้อาตมาภาพได้บูรณะปฏิสังขรณ์กุฏิสิริธรรมวิพัฒน์อนุสรณ์ ซึ่งหลวงป้อครูบาเจ้าหลวงป้อศรีอ่อง พระครูสิริธรรมวิพัฒน์ได้สร้างได้แป๋งไว้เมื่อ 30 กว่าปี๋ก่อนแล้ว 38 ปี๋ อาตมาก็ได้มาเปลี่ยนหลังคาหื้อเปิ้นเนาะ ต๋อนนี้เปลี่ยนหลังคาจาก 4 มิลเป๋น 5 มิล แล้วก็จากกระเบื้องธรรมดาเป๋นกระเบื้องสี เป๋นสีหมากสุกงาม ศรัทธาญาติโยม เป๋นสีหมากสุก สีจีวรพระนี่ละเนาะ งามอยู่บนปู๊นละ บ่าเดี่ยวนี้เปลี่ยนส่วนบนเรียบร้อยแล้ว ศรัทธาว่าได้สตางค์ครบหรือยัง ต้านอาจ๋ารย์ กระเบื้องครบก่อนี่ ก็ถ้าถามว่าครบแต๊ๆ ก็บ่ครบนะ ศรัทธาญาติโยมตังหลาย 600 แผ่นนี้ก็จะมีเจ้าภาพอยู่แต๊ๆ ประมาณสัก 500 แผ่นเนี้ยเนาะ ก็ขาดแถมประมาณ 100 กว่าแผ่น แล้วก็ในส่วนต๋อนนี้เนี่ยตี้มุงเรียบร้อยไปแล้ว 534 แผ่นนะ ศรัทธา เหลือหั้นก็ 60-70 กว่าแผ่นเนาะ 60 กว่าแผ่น ซึ่งก็ต๋อนนี้ขณะนี้ได้ปรับปรุงส่วนตี้ต่อเติมออกมา ตี้หลวงป้อเปิ้นต่อเติม ซึ่งมีปัญหาแตกร้าวต่างๆ อาตมาก็ปาสลามาดูมาผ่อ แล้ววันนี้เริ่มต้นในก๋านตี้จะลงฐานละ ศรัทธา ตั้งเสาใหม่ ลงฐานเทคาน เทฐานเสา แล้วก็จะเทคาน เทคานแล้วก็จะขึ้นมุงหลังคาอย่างต่างๆ เนาะ ทำเหียใหม่ ทำหื้อแข็งแรงกว่าเดิม จะได้มีประโยชน์ใจ๊สอยเวลาครูบาอาจ๋ารย์ได้เดินทางมาตี้วัดบรรพตสถิต จะได้มาพักมายั้ง หรือว่ามาปฏิบัติธรรม มาประจ๋ำอยู่ตี้นี่ก็จะสะดวกจะสบาย ก็ต้องขอบคุณศรัทธาอี่ป้ออี่แม่ตังหลายร่วมด้วยจ้วยกั๋นมาโดยตลอดเนาะ วันนี้มีปี้น้องตังเจียงใหม่ปู๊นเน่อมานะ มาจากสันทรายเจียงใหม่ โยมแม่อำพรบุญหมื่นเนาะ โยมป้อทวี โยมแม่อำพรบุญหมื่น พร้อมกับครอบครัวเนาะ ครอบครัวของเปิ้นนะ ได้ร่วมบุญมาเป๋นกระเบื้อง 10 แผ่น 500 บาทนะ อันนี้มาจากเจียงใหม่เลย ศรัทธาญาติโยม โยมป้อวิโรจน์ แม่บัวลอย พรหมมินทร์ พร้อมครอบครัวก็ร่วมบุญมาแหม 10 แผ่น 500 บาท อันนี้เดินทางมาจากตังเจียงใหม่ อันนี้ก็ตี้มาจากลำปางมาตะวาแล้วเนาะ แม่กาบศรี ขันแก้ว พร้อมครอบครัวก็ร่วมบุญกับอาตมาในก๋านบูรณะแหม 1,000 บาทเนาะ ได้ 20 แผ่นนะ แม่บุญนาค ชัยธนุ ปันปตุมะเนาะ แล้วก็วันนี้เนี่ยมีแม่เยื่อ ศรีสุทธะ 100 บาท แม่บัวกาย ศรีกันทะ 50 บาท นายวีรวิทย์นะ มาลาฉ่ำ นายอภิสิทธิ์ ศรีสุทธะ 100 บาท นายสายัณ นางเพ็ญศรี ศรีสุทธะ 200 บาท ยายแก้ว สิงห์แก้ว 10 แผ่น 500 บาท อันนี้สำหรับตี้มาวันนี้ แล้วก็เปิ้นโทรมาจากแจ้ห่มปู้นเนาะ แม่ศรีนวล ตาเร็ว บ้านสันมะเกือ ร่วมบุญมา 100 บาท แม่เสงี่ยม หน้านวล ร่วมบุญมา 100 บาท แม่คำสุข ต้องรักชาติ 100 บาท 100 บาทก็สองแผ่น แม่ต่อมแก้ว กันทาพัง บ้านแพะหนองแดง แหม 300 บาท หกแผ่น ศรัทธาตี้ฮ่ายฮอมมาวันนี้เนาะ ก็ขออนุโมทนาขอบคุณในบุญกุศลตี้ศรัทธาอี่ป้ออี่แม่ได้ร่วมกึ๊ดร่วมสร้างร่วมทำกั๋นเนาะ แล้วก็ในวันตี้ 24 ศรัทธาญาติโยม 24 ตี้จะเถิงนี้เนาะ หลังจากวันตี้ 16 แล้ว วันตี้ 24 เนาะ ศรัทธาอี่ป้ออี่แม่คนลำปางของเฮาก็ดี คนปี้น้องตังเจียงใหม่ ศรัทธาญาติโยมตี้ได้ยินเสียงประชาสัมพันธ์ตี้นี่ วันก่อนเมื่อมีงานเนาะ เมื่อมีงานตี้วัดบรรพตสถิตของเฮานั้น โอ้ ปรากฏว่าเก้าอี้ 300-400 ตั๋วตี้มีอยู่ในวัดของเฮานี่บ่เพียงพอตี้จะหื้อศรัทธาญาติโยมได้ใจ๊นั่ง ก็เลยว่า โอ้ อันวันตานเปตพีปี๋นี้นะ ตางจะมีศรัทธาญาติโยมตี้เปิ้นจ่อมออมสินไว้ แล้วจะเอามาร่วมเป๋นก้าน้ำก้าไฟของวิทยาลัยสงฆ์นครลำปาง ส่วนนึ่งก็อยากจะตาน แล้วก็อยากจะเอาออมสินเนี่ยไปใจ๊ประโยชน์ต่อ ก็เลยว่าอั้นก็บ่เป๋นหยัง สามารถเอามาตานได้ตี้วัดบรรพตสถิตในวันตี้ 24 ไหนๆ เปิ้นก็จะมาตานอันนั้น กระปุกออมสินก้าน้ำก้าไฟแล้ว อาตมาก็เลยว่าจะลวดตานเก้าอี้นะ หื้อกับเป๋นเปตพีหื้อกับวัดบรรพตสถิตของเฮาเนี่ยจ๋ำนวน 100 ตั๋ว ต๋อนนี้อาตมาภาพตัดสินใจ๋ด้วยตั๋วเองว่าจะถวายเป๋นเปตพีเนี่ยเก้าอี้ 100 ตั๋ว ศรัทธาญาติโยมต้านใด โอ้ ต้านอาจ๋ารย์สมชาติตั้งใจ๋จะมาพัฒนาตี้วัดบรรพตสถิตนี่ โอ้ เก้าอี้มันขาดโล อยากจะจ้วยเปิ้นสักตั๋วสองตั๋วเนาะ ก็โทรหาอาตมาได้นะ ศรัทธา โทรหลังไมค์เอาก็แล้วกั๋นเนาะ โทรว่าจะมาตานในวันตี้ 24 เดือนกันยานี้ หรือว่าจะโอนปัจจัยมาร่วม แต่ว่าขออย่างนึ่งก็คือเอาจื้อของคนบริจาคตวย แล้วก็เอาจื้อของญาติปี้น้องตี้เฮาอยากจะอุทิศไปหื้อเปิ้นตวยเนาะ จะได้เขียนติดเก้าอี้ไว้ แล้วจะได้กฎเกณฑ์เวนตานในวันตี้ 24 เป๋นช่วงประเพณีเปตพี หรือว่า 12 เป็งเหมือนกั๋น อยู่ในช่วงเดือน 12 เนาะ เปิ้นป่อยเปรตอีกอะ เปิ้นป่อยเปรตป่อยผีหื้อมาฮับเอาบุญ ส่วนบุญส่วนกุศล ซึ่งวัดบรรพตสถิตของเฮาก็ยังบ่เกยมีประเพณีอย่างอี้กำเตื้อเนาะ เพราะว่าเป๋นวัดอยู่ในป่าแล้วบ่มีศรัทธาญาติโยมรอบข้างตี้จะมาทำบุญตี้นี่เนาะ ส่วนใหญ่ก็จะไปทำบุญต๋ามวัดวาตี้ใก้บ้านของเปิ้นตี้เปิ้นเป๋นศรัทธาอยู่ แต่ของเฮานี้ ปี๋นี้จะจัดในวันตี้ 24 เนาะ ถ้าตรงกับเปิ้นคือวันตี้ 29 นั้นมันจะวุ่นวาย หลายท่านก็อยากจะอยู่กับวัดกับวา อยากจะตานตี้วัดของตั๋วเก่า ฉะนั้นถ้าใผอยากจะร่วมด้วยจ้วยกั๋น เป๋นเก้าอี้ถวายวัดบรรพตสถิตแจ้งมาได้เนาะ ศรัทธาญาติโยม หรือว่าจะมาร่วมตานด้วยกั๋นในวันตี้ 24 ก็มาได้เลย ก็จะได้กฎเกณฑ์เวนตานเป๋นอย่างเนาะ ถูกต้องต๋ามแบบเบ้าของคนเหนือล้านนาของเฮา แล้วก็จะนิมนต์ครูบาอาจ๋ารย์เปิ้นมาเตสน์ธรรมเปตพีตวย ต๋อนนี้ยังเช็คอยู่ว่าท่านอาจ๋ารย์เสน่ห์ กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ เปิ้นจะพร้อมหรือไม่ ถ้าพร้อมก็จะนิมนต์มาเตสน์นะ ศรัทธาจะได้ปบปะกับครูบาอาจ๋ารย์ตี้จัดรายก๋านตวย เอาแล้วศรัทธาญาติโยม เอ้า ตั๋วเต้าใดอี้นะ ตั๋วละ 200 เนาะ ศรัทธาญาติโยม ไปเช็คผ่อแล้ว ตั๋วละ 200 นะ อาตมาจะเอา 100 ตั๋วปี๋นี้ สั่งเปิ้นแล้ว เอามาเลย 100 ตั๋วนะ จะมีใผเป๋นเจ้าภาพร่วมกี่คนกี่คนก็แล้วแต่นะ เหลือเต้าใดเป๋นของอาตมาหมดเส้น เอาละ ใผจะโทรเข้ารายก๋านต๋อนนี้นะ โอ้ เหลือเวลาแหมประมาณ 6-7 นาที ก็ได้สักสองสามสาย เอ้า โทรมาได้เลยเนาะ 0808844173 0808844173 อ้าว โทรมาได้เลยเนาะ ศรัทธาญาติโยมตังหลาย ปี้น้องตางเจียงใหม่ ปี้น้องตางเมืองฝางเนาะ แม่บุญปั๋น ตาเหียง ฟังอยู่ก่อนะ โทรมาจิ่ม โทรมาจิ่ม แม่บุญปั๋น ตาเหียงนะ ตางเมืองฝาง แม่บัวพัด กุหลัน แม่จันทร์ศรีสุขาเนาะ อันนี้ขาประจ๋ำ แม่ศรีธร เปรมจิต ดู ลืมไปแล้วนะ แม่ศรีธรโทรมานะกะ แม่ศรีธร เปรมจิตนี่นะ ปี้น้องตางเมืองฝางเนาะ ฝากความระลึกเถิงป้อหมออินทร์ แม่จงดี เชื้อกันทา ปี้น้องตางเมืองฝาง ปี้น้องตางปางปอย ปี้น้องตางแม่อาย ท่าตอน แม่มะลิวัลย์ ปี้ละพีพันธ์ เครือโย ทุกท่านทุกคน ปี้น้องเมืองฝาง ป้อน้อยบุญปั๋น มโนครเนาะ อันนี้ก็ฟังอยู่นะ ศรัทธาปี้น้องตางเจียงใหม่ ปี้น้องหลายตี้หลายแห่งตี้เปิ้นฟังอยู่ อนุโมทนาบุญเนาะ เจริญปอน แม่บัวไข วงศ์หาร เจ้า กราบนมัสการเจ้า มาเจ้า ไปสิ ไปสิ เอาไปสิ ไปสิ นัดหมายแล้ว ไปทุกวันพระเนาะ ปะกั๋นเนาะ เจ้า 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 สาธุ ปะกั๋นเนาะ ปะกั๋นบ้านแม่ย่ากิ่ง มาแล้วก้าย่ากิ่ง เจ้า เจริญปอน นินทากำเดียวมาเลยเนี่ย ตะกี้นินทาอี่แม่อยู่นี่ แม่ศรีธร จมฟอง ปี้น้อง โอ้ ขาลูกบ่าวแม่นะก้า ตะกี้ปี้น้องสันทรายมานี่น่ะ กู้เตื้อได้ยินว่าอาจ๋ารย์ไปบ้านป่าไผ่น่ะ บ้านแม่หยังก็เอะ บอกแม่ศรีธร จมฟองป่าไผ่นะ โอ้ วันหลังถ้าไปเยี่ยมเปิ้นแวะหาแม่หั้นจิมอี่นะ แม่อำพร บุญหมื่น กับแม่อัน แม่บัวลอย พรหมมินทร์ เปิ้นมาแอ่วหาวันนี้ เอ๊ะ บ้านเปิ้นอันใดอะ โอ้ เปิ้นว่าอยู่ฮิมกั๋นหั้นนะ อี้ถ้าว่าบ้านป่าไผ่ บ้านนี้แม่อยู่ป่าไผ่อะ เจ้า น่าก็บ่ไก๋กั๋นนะ เดี๋ยวดีบ่ดีก็ฮู้จักกั๋นพร้อมอะ เฮาว่านี่ ก็ มัน เฮาก็บ่ฮู้นามสกุลไปละ แต่ว่าน่าก็อาจจะฮู้จัก เจ้า อี่แม่ เจ้า ถ้าจะอยู่ตังศรีวังทานี่ นั่นน่ะ นั่นน่ะ เดี๋ยวค่อยอัน เดี๋ยวถ้าไปก่อน ถ้าไปหาเปิ้นก่อน เจ้า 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 อยู่ดีมีสุขเด้อ เช่นเดียวกั๋น อี่แม่นั่นแหละ อี่แม่นั่นแหละ อยู่ดีมีสุข ฮะ หายแล้ว หายแล้ว โอ้ หายแล้ว บ่าเดี่ยวนี้หล่นได้แล้ว อ๋อ ได้ยินว่าตี๋นปอง ตี๋นปองอี้ดอก ตี๋นกับปองเก่า มันนั่นปักตี๋นได้ออกแล้ว มันเป๋นหยังแล้ว อ๋อ หนามปักตี๋น เจ้า เป๋นหนามจวก มันเป๋นหนามตี้คม มันตี้ยาวมันได้ แล้วใส่ยาละ ใส่ยาแล้วหายแล้ว มันแฮงแก๊กแล้วอะ ใส่หยังแหมวะ อ๋อ ดีละ อยู่ดีมีสุขละ เจ้า บุญฮักษาเน้อแม่ เจ้า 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 เจริญปอนปี้น้องบ้านนาบัว อ๋อ ไหว้สาเจ้า เจ้า แม่ไลต่างถิ่น บ่ใจ้บ้านเดียวกั๋น โทรหาบ่ได้เน้อ เป๋นก๋ำลังใจ๋เด้อ คิดเถิง โอ้ ดี ขอบคุณ ขอบคุณ ขอบคุณอี่แม่หลายๆ เน้อ จะไปเที่ยวยาก่อนเด้อ โอ้ เที่ยวยาสวนกะ ปลูกหยัง เที่ยวยาของพ่อบ้านนี้ อ๋อ ดี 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 มีลูกสาว ไหว้สาเจ้า ไหว้สาเจ้า มีลูกสาว เป๋นก๋ำลังใจ๋นะ มีลูกสาวงามเพียวหัวดีๆ อายเปิ้น สาธุเน้อ เจ้า ไหว้สาเจ้า เจ้า โยมแม่ไลต่างถิ่น คนต่างถิ่น บ้านนาบัวเนาะ แม่ไล แม่ไล แม่ฟองจันทร์นาบัวนี่ โอ้ ต้องอนุโมทนาบุญกับโยมแม่ฟองจันทร์ บ้านนาน้ำมันนะ อันนี้นาบัว บ้านนาน้ำมัน เปิ้นติดกั๋นศรัทธา ได้ฮู้จักปี้น้องตางบ้านสันเมืองยาว ตางบ้านนาบัว ตางบ้าน หลวง บ้านหลวงหยังฮะ ตางในปู๊นน่ะ เออ ก็เพราะย้อนแม่อันฟองจันทร์เนี่ย แม่ฟองจันทร์นาน้ำมันเนี่ย โอ้ เปิ้นโทรมาหาเนาะ แต่ว่าไปไหน ไปงานไหนไก๋ๆ บ่ได้นะ แม่ฟองจันทร์ได้แต่ฮ้ายแต่ฮอมมา ก็ขออนุโมทนาบุญกับอี่แม่เนาะ กับครอบครัวทุกคน ปี้น้องบ้านนาจลานี่ก็เหมือนกั๋นนี่ อาศัยแม่หวินโทรมาเลยได้ฮู้จักมักคุ้นกั๋นเนาะ ขอบคุณเน้อศรัทธาญาติโยมตังหลาย แต่ก็มีศรัทธาญาติโยมตี้อยู่สุมมืดฟังอย่างเดียว บางหมู่บ้านฟังตึงหมู่บ้านบ่มีใผโทรเนาะ เออ ก็เลยบ่ได้ฮู้จักกั๋น โอ้ บ่าเดี่ยวนี้ แม่ปุ๋ยเนี่ย แม่ปุ๋ยเนี่ย แม่ปุ๋ย แม่ปุ๋ย ปุ๋ย แม่ปุ๋ย ลับปุ๋ยเนี่ย บ้านแม่ไทยนี่ดับปิ้งไปเลย แม่ปุ๋ยป้อพรหมมานี่นะ จ่มหาเน้อ เออ อย่างใดเนี่ย ลืมกั๋นเสียแล้วก้า แม่ย่าปุ๋ยป้อพรหมมานี่ บ้านปู๊นนะ บ้านแม่ไทยปู๊นนะ ศรัทธา เอ้า ศรัทธาญาติโยม 16 นาฬิกา 58 นาทีแล้ว เวลาหมด หมดเวลาก็จะได้คืนรายก๋านหื้อครูบาอาจ๋ารย์ต่อไปเน้อ ขอความสุขสวัสดี บังเกิดมีแก่ศรัทธาญาติโยม อี่ป้ออี่แม่เฒ่าแก่ตังหลายจุ๊ท่านจุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง